예, 안녕하세요. 오늘 저기 수원 시청역 앞에 어디시라고? 이름이 아까 거기 뭐였지 아까? KBS 앞에 거기 사슬 갔다가 이 사슬놈 애들이 액정 보이시냐? 액정까지 지금 깨먹은 거예요 지금. 그래서 지금 지금 증상은 터치 안 되므로 왔는데 액정을 갈아가지고 확인을 하니까 액정이 똑같이 터치가 안 되니까 이제 메인보드 불량 판정을 내리고 거기서 이제 수리가 안 되니까 뭐 3, 4일 걸린다 그랬나? 예, 큰게 크게 좀 얘기를 해주면 괜찮아. 3, 4일 걸리는데 다른 데로 보내는데 자 그때 이분이 당일 수리가 안 되니까 저한테 오신 거예요 지금 전화를 하시고. 근데 액정까지 이렇게 이쁘게 깨먹었어. 근데 액정에 대해서는 지금 나무늘라라 하고 있는 거지. 일단 가지고 와보라는 거지 메인보드. 네. 자 일단 이거 무편집으로 바로 한번 작업 들어가 보겠습니다. 지금 액정은 다 확인하신 거 아니야 그쪽에서 끼워가지고. 네. 액정은 정품이 맞아. 꼭 정품 추출로 끼워달라 그래야 돼 그쪽에서. 여길 깨먹었네 여기네. 이건 작업자 실수야 액정 깨먹은 건. 왜 이상한 데 가셔가지고 어린 놈의 쉐이들인 데 가셔가지고 이거 꼭 짝퉁 액정이나 추출 말고 추출로만 끼워달라 그래. 공유기가 액정 한 번도 안 바꾼 거야. 오리지널 정품이야. 진짜 터치 안 되는 거 확인한 거야 이거? 네, 새거 껴봤는데 네. 안 됐어요. 그리고 제 액정을 여기도 좀 크게 좀 얘기해. 다른 데다 끼고 해봤는데 잘 되고. 네. 자 이건 그냥 제가 확인 없이 그냥 그 업체에서 확인했으니까 이거 바로 그냥 보도 작업 진행하겠습니다 제가. 뭐 누렇게 뜬다고 테두리에 그래가지고 액정을 바꿔서 껴보는 거거든요. 뭔 액정 터치 안 되는 거 누렇게 뜨는 거하고 뭔 상관인데. 죄송합니다 지금. 액정 누렇게 뜨는 거하고 그게 무슨 상관이야 터치 안 되는 거하고. 에? 나 미쳐버리겠다 진짜. 액정 누렇게 뜨는데 액정을 바꿔서 확인만 하면 되는 거 아니야. 에? 꼭 물어달라 그러셔. 네. 그리고 액정 그 바꿨으면 그 정품인지 아닌지 나한테 확인하러 와요. 네. 자 유튜브 지금 방송 시청하시는 분들 참 이게 진짜 제가 그래서 이거 유튜브 방송을 하는 이유 그런 진짜 양아치 쓰레기 새끼들 때문에 제 같은 사설이 욕을 먹고 아까 제가 전 방송에도 말씀드렸던 진짜 착실하게 잘해주시는 분들도 굉장히 많습니다. 예? 이런 거 있으면 기본적으로 액정을 바꿔줘야죠. 예? 저도 이렇게 수리하다가 이렇게 액정 떨어뜨리는 경우가 있거든요. 액정 깨지면 정품 끼워줍니다. 저 솔직히 얘기하고. 예? 필름 비싼 거 하나 붙여드리고. 예? 어디 가서 정품 아니라고 100배 보상해드립니다. 라고. 예? 터치. 바로 작업 이거 원인은 10만 프로 100만 프로는 고객 과실에 의한 충격 데미지. 자 작업 들어가겠습니다. 일단 그쪽에서 오라고 했으니까 가셔가지고 꼭 다시 한번 거기 지금 저기 성격 보니까 좀 얘기 못할 것 같다면 아버님 통해서 얘기를 하시란 말이야. 너가 실수인데 뭘 가져와라 개소리 하고 있어. 그냥 바꿔주면 되는 거지.
오늘 오래? 네. 나 여기서 자 이제 액정 끼워가지고 터치 되는 것만 확인 시켜주면 되는 거야. 네. 그치? 거기 가서 이제 액정 바꾸시면 되고. 뭐 아까 뭘로 바꾸라고? 정품 추출. 그렇지. 정품 추출. 자, 소비자 액정은 깨져서 터치가 안 되니까 이제 네, 이거 정품 추출입니다. 이것도 제발 가서 좀 이거 어차피 터치 안 되니까 조립 안 해줄 테니까 그냥 가서 해준 게 낫겠다. 그냥 가서 해달라 그래. 요걸 이제 확인만 하시고. 네. 이것도 추출인데 좀 깨졌잖아. 이런 거 이제 싸게 파는 거야. 이게 정품 추출이야, 오리지널. 메모리 용량도 좀 비워놔. 네. 용량 많지? 네. 터치 잘 되지? 네. 아이씨, 홈버튼 빠졌네. 자, 터치 이상 없습니다. 잠시만, 설정이 어딨어? 아, 설정 확인하면 더 좋은데. 그거 열고 그냥 하시면 될 것 같아요. 아니, 홈버튼이 없잖아 지금. 그거 이렇게 그냥. 어떻게? 돼요. 들어가. 안 되지 이거. 카메라 들어가고. 하나 빼는 게 있는데. 자, 이거 다시 한번 확인하겠습니다. 제가 홈버튼 달린 걸로 해서. 터치 잘 되지? 자, 홈버튼 달린 걸로 테스트 한번 해보겠습니다. 이게 짝퉁 액정이란 말이야. 이게 도장시키게. 네. 마음이 아프다. 에? 명 하나 챙기시고. 거기 가서 무슨 일 있으면. 전화해. 그건 작업자 실수. 어쨌든 걔네들이 끼었다 붙인 거 아니야. 네. 이런 짝퉁 액정 끼워달라면 아니 정품 추출. 응? 나랑 싸움 붙이려고는 하지마. 논리로 따지고 얘기를 하시란 말이야. 아버님 이거 어차피 그 전에 이상이 없었던 거 아니야. 네. 자, 터치 확인합니다. 잘 따라옵니다. 자, 확인해봐. 네. 이상 없지? 네. 잘 되지? 그럼 수립 퍼펙트하게 된 거야. 자, 이분들 이제 다른 사설 가셔가지고 메인 수리도 못하면서 액정까지 깨먹으면서
이건 이제 본인이 알아서 해. 아까 여기 전화를 해줬어, 아버님이랑. 네. 자, 여기까지 6 터치하는데 원인 충격. 포스팅 여기까지 하겠습니다. 감사합니다. 네, 안녕하세요. 저 월요일 아침부터 또 열받게 하는 일이 생겼는데, 우리 아침에 저 초손님이신데, 저기 강남역 10번 출구 또 3만원 제대로 사기 당하시고 오신 분인데, 그래서 이분은 자가 수리하다가 배터리를 저기 나사 잘못 박아가지고 보드 마창 나는 경우보다 좀 마창이 좀 심합니다. 워낙 쑤셔대가지고 한 3개쯤 정도가 저기 마창이 됐는데, 자, 원인은 수리가 안 됩니다. 자, 이쪽 나사입니다. 지금 이 보드가 보는 각도, 저희 보는 방향에 따라서 10겹일 수도 12겹일 수도 있습니다. 이 보드 층 자체가. 자, 근데 쓰레기 업체에서 이걸 10분 동안 맡기고 3만원을 받아 처먹었다고 합니다. 강남역 10번 출구. 예? 조현이 나오세요. 거기서 수리가 되든 안 되든 3만원 받아 처먹습니다라는 안내 문구가 돼 있다. 그건 침수에 대해서 하나인 거잖아요. 네, 예. 네, 침수에 대해서 성공 여부와 관계없이 3만 원이라고 써 있었어요. 근데 얘는 침수가 아니잖아. 근데 왜 환불을 안 받으시는 거야? 가서. 말빨이 무서워서요? 자, 고객님들, 이거 고객님들, 시청자분들. 자, 아이폰 수리에 관계없이 3만원 받아 처먹습니다. 다 쓰레기 업체들입니다. 그런데 가시면 그 안내 문구 있으면 그냥 나오시면 됩니다. 예? 아니, 한 게 없는데 나사 풀었어요? 나사 풀었죠. 자, 풀고 뭐라 그럽니까, 걔네들? 원인 파악했어요? 이건지 저건지 잘 모르겠다고. 자, 여기 좀 와보세요. 그냥. 네. 이건지 저건지 모르겠다면서 3만원을 받아 처먹으면 안 되는 거잖아요, 그 새끼들이. 네, 안 되는 것 같아요. 그 제가 결론 내드렸잖아. 원인 네. 해드렸잖아. 네, 네. 제가 비용 받는 거 아니잖아. 확인하는데 네. 무슨 비용이 있어요. 네. 제발 그런 쓰레기 업체 가서 당하지 마시고요. 자, 시청자 여러분들 다 정리하겠습니다.
저희 서비스 업체는 침수나 파손, 뭐 점검비 명목으로 뭐 3만에서 5만원 받아 처먹는 그런 업체입니다라고 묻고 있으면 그냥 나오시면 됩니다. 여기까지입니다. 아, 열받아. 씨.